เห็นในสิ่งที่เห็น แต่ว่าบ่เป็นในสิ่งที่เห็น ได้ยินในสิ่งที่ได้ยิน แต่ว่าบ่เป็นในสิ่งที่ได้ยิน ได้ฟัง ได้กลิ่น ได้สัมผัส ได้รู้สึก แม้กระทั่งรู้ในสิ่งที่กายมันเป็น เหมือนคนเป็นโรค แต่ว่าบ่เป็นโรคกับกาย เข้าใจบ่ล่ะ แต่เฮาอยู่เฉยๆ ก็บ่มีหยังเกิดขึ้นได้ อยู่เฉยๆ แค่ความรู้สึกตัว รู้สึกตัวโดยลมมั่ง รู้สึกตัวโดยอุณาโลมมั่ง นิ่มนวลบนหัวมั่ง ท่ามกลางอกมั่ง หรือแม้กระทั่งบ่มีความรู้สึกตัว แต่รู้เฉยๆ บ่มีการคิดนึกปรุงแต่งไปใดๆ ทั้งสิ้น มันก็เฉยๆ มันก็ไม่เป็นกับสิ่งที่เห็น ไม่เป็นกับสิ่งที่ได้ยิน ได้กลิ่น ได้รส แล้วก็ได้เสียง ได้สัมผัสทางกาย บ่เป็น มันเฉยอยู่จั่งซั้น ก็เอิ้นว่าเป็นโลกุตตระ เหนือโลก เหนือโลกทั้งเบิด เฉยๆ ก็เหนือโลก อยู่กับความรู้สึกตัวได้ก็เหนือโลกนะ เหนือโลกทั้งสอง โลกนี้และโลกหน้า บ่มี เข้าใจบ่ล่ะ เอายอดเลยมื้อนี้ เอายอด ถ้าผู้ใดบ่มีความคิดเห็นหยังก็บ่เป็นหยัง ถ้ามีความคิดเห็นก็เป็น เข้าใจบ่ล่ะ ถ้ามีความคิดก็เป็น ถ้าบ่มีความคิดก็บ่เป็น อันนั้นแหละ สิไปยากอีหยังเดี๋ยวนี้ เฮานี่มันได้ยอดเบิดเนาะ เฮาบ่ได้ไปบำเพ็ญเพียรอิหยังยากส่ำเพิ่นดอก ถ้าวางจิตเป็นกลางได้สบาย วางจิตเป็นกลางก็คือบ่คิดเด้ เนาะ แต่คิดกับสิ่งที่เห็น มันก็เป็นตัวบัดนี้ เป็นบุญเป็นบาป เป็นผิดเป็นถูก เป็นพอใจเป็นบ่พอใจ แน่ ในโลก บ่เหนือโลกเนาะ ทั้งสิ่งที่เห็น รูป สิ่งที่ได้ยิน เสียง หูเฮานี่แหละ รูป รส กลิ่น เสียง ได้กลิ่น แต่บ่ได้เป็นไปตามกลิ่น เนี่ย มันก็สิไปอีหยังได้ นั่นแหล้ว จึงมีวิธีการฝึกให้แต่ละคน ฝึกแบบใดก็ช่าง มาจบตรงที่บ่คิด แบบใดก็ซ่าง รู้จักบ่ นั่นแหละ บ่ยึดอันใดมันก็บ่ทุกข์ซั่นตั๊วเนาะ ธรรมแท้ปราศจากคำพูด เข้าใจบ่นี่ เฮา ธรรมแท้นี่ปราศจากคำพูด บ่มีคำพูดเนาะ พูดไม่ได้ รู้จักบ่ล่ะ เว้าบ่ได้เด้ พญาคอนฟังดีๆ เด้อเจ้า ธรรมแท้นี่ปราศจากคำพูด ถ้ายังพูดคือยังคิด ถ้ามีการคิดก็มีการพูด ถ้ามีการพูดก็มีการเป็น มีการเป็น มีการผิด มีการถูก มีการเป็นบุญ มีการเป็นบาป มีผิด มีถูก มีสูง มีต่ำ มีดำ มีขาว มีชั่ว มีดี เนาะ ธรรมแท้ไม่มีอะไรเลย ปราศจากความคิดนึก ถ้าบ่มีความคิดนึกก็เฉยๆ ซั่นตั๊ว ก็อยู่เหนือทั้งปวงซั่นน่ะเนาะ บ่มีธรรมพร้อม นี่ แม่นบ่ล่ะ ไม่มีอะไรเลย เข้าใจบ่ล่ะ บ่เข้าใจก็ซ่างเด้ เพราะสิ่งเหล่านี้ไม่ต้องเข้าใจ บ่ต้องเข้าใจ นั่นแหละ ผู้ใดเฉยๆ เป็นคำพูดแบบ มันบ่มีแนวสิเอามาเว้าเป็นภาษาใดเลยว่า ผู้ใดอยู่เฉยๆ กับความรู้สึกตัวได้ นั่นแหละ เรียกว่าเหนือโลก โลกุตตระ จักบ่ล่ะ มันซั่นตั๊ว บ่ยาก ถ้ายากคือมันคิด ถ้าคิดนี่บ่ยากเนาะ จั่งซั้นแหล้ว เห็นในสิ่งที่มันเป็น แต่ไม่เป็นไปตามสิ่งที่เห็น เฮาเห็นน้ำไหลนี่ เอ้า ก็สิคิดเฮ็ดหยังกับน้ำไหลเนาะ เสียงหมาฮ้องเอะโอเอะโอเอะอยู่นี่เนี่ย เอ้า ก็สิไปเป็นนำหมาเฮ็ดหยังเดี๋ยวนี้ แม่นบ่ซั่น เนี่ย ได้ยินบ่นั่น พ่อใหญ่คอน มันเห่าหยังวะ นั่น ไปเป็นหมาล่ะ มันเห็นผีบ่ นั่น ไปเป็นผีล่ะ เนาะ จั่งซั้นแหล้ว ถ้าบ่คิด มันก็บ่เป็นหยัง นั่นแหละ ธรรมแท้มันเหนือ มันเหนือไปแล้ว เหนือโลก นั่นแหละ พวกเฮานี่ เรียกว่ามาลัดเอายอดมัน คิดพิจารณาเบิ่งคักๆ ปึ๊บ ลงโต โอ้ เถียงเพิ่นบ่ได้ แม่นบ่ นี่ใช้ความคิดเห็นอยู่ตอนนี้ แล้วก็มาสรุปความคิดเห็น มันแม่นคัก แล้วเฮ็ดจั่งใดจั่งสิอยู่ในความรู้สึกตัวเองได้ แค่นี้ จบแล้ว เฮ็ดจั่งใดน้อจั่งสิอยู่กับความรู้สึกตัวได้น้อนี่ บางคนก็รู้สึกตัวได้อยู่กับลม บางคนก็รู้สึกตัวได้อยู่กับนิ่มนวลกลางหน้าผาก หัวมั่ง หน้าอกมั่ง นั่นแหละ ปราศจากความคิด ถ้าปราศจากความคิดแล้วก็ไม่มีคำพูด เมื่อไม่มีคำพูดก็ไม่มีสิ่งใดที่เป็น เข้าใจบ่ล่ะ ไม่มีสิ่งใดที่เป็นจากสิ่งที่เห็น ไม่มีสิ่งใดที่เป็นจากสิ่งที่ได้ยิน จากสิ่งที่ได้กลิ่น จากสิ่งที่ได้รับรู้รส จากกา ที่มันเป็น เพราะมันคิดเนาะ พวกเจ้าเห็นหมากพริกบ่ เห็น เว้าเดี๋ยวนี้ เห็นเดี๋ยวนี้แหละ ไผก็เลย มันอยู่ในความจำพวกเจ้าเองแหละ แม่นบ่ซั่น ถ้าเฮาบ่คิดต่อ มันก็เป็นของมันจั่งซั้น กับหมากพริกเท่านั้นหนึ่งเด้อล่ะ มันก็บ่เผ็ดเด้อล่ะ เนาะ จั่งซี้แหละ บ่เผ็ด พวกเจ้าคิดถึงเกลือ เห็นเกลือบ่ เห็น พวกเจ้าบ่คิด พวกเจ้าก็บ่เค็มดอก แม่นบ่ซั่น นั่นแหละ อยู่แค่ความรู้สึกตัวเท่านั้น จบ แต่ผู้ใดอยู่กับความรู้สึกตัวโดยลมได้มั่ง โดยจุดอุณาโลมหรือทำความรู้สึกตัว ปีติปราโมทย์เกิดขึ้นอยู่ในตัวเอง อยู่ในเรือนกายนั่นแหละ จบ บ่มีผิด บ่มีถูก เขาสิฆ่ากันเปรี้ยงๆ อยู่นั่นนะ เห็นเฉยๆ เข้าใจบ่นี่ เขาสิยิงกันฆ่ากันนี่ ก็เบิ่งซื่อๆ เข้าใจบ่ล่ะ ก็บ่ไปฆ่านำเขาเด้ล่ะเนาะ ก็บ่ตายนำเขาเด้ บ่ตายแล้วก็บ่เป็นนำเขา บ่ผิดแล้วก็บ่ถูกนำเขาพร้อมเด้ นั่นแหละ ก็บอกว่าเห็น แต่ว่าไม่ได้เป็นในสิ่งที่เห็นนะ บ่เป็นทั้งผิด บ่เป็นทั้งถูก เข้าใจบ่ล่ะ นั่นแหละ ปราศจากความคิดนึก จบ แต่อยู่ในความรู้สึกแห่งกาย พวกเจ้าสิไปแสวงหาอีหยัง หม่องใดเดี๋ยวนี้ ที่สุดของโลก เหนือธรรมก็ว่าไป ธรรมนี่มีกุศลธรรม อกุศลธรรม มีผิดมีถูกนั่น เห็นบ่นี่ กรรมนี่ กุศลกรรม อกุศลกรรม ก็อันเดียวกันนะครับ กุศลธรรมกับอกุศลธรรม จักบ่ล่ะ พวกเจ้าทั้งให้ความหมาย ไปเกิดใหม่ ตอนนั้น เฮาเห็นต้นไม้ ต้นไม้ จักบ่ล่ะ เฮาก็รู้อยู่แล้วว่าต้นไม้ แต่ว่าเฮาหังบ่เป็นต้นไม้ จักบ่ล่ะ บ่เป็นหยังเลย นั่นแหล้ว นั่นแหละ ฝึกให้มันชินชาอยู่กับลมหายใจ มันชินชาอยู่กับน่วงๆ ในผากเจ้าของเองอะนะ น่วงๆ อยู่ในหั่นแหละ แม้แต่กายที่เป็นโลก ถ้าเราไม่คิดกับกาย โลกเราก็ไม่เป็น เข้าใจบ่นี่ เท่านี้ อันนั้นหลายคนที่ เพราะว่ามันคิด มันเลยเข้าไปยึดในกาย ถ้าคิดแล้วมันก็มีทุกอย่างล่ะ ย้านเจ็บ ย้านปวด เห็นบ่ ย้านเจ็บ ย้านปวด ไหลไปฮอดย้านอนาคตแบบนั้นแบบนี้ สารพัด นั่น เกิดเบิด รู้ มันเป็นโลก โลกมันเป็นแบบนั้น นั่นคือมันหยุดคิดแล้ว โรคภัยไข้เจ็บนี่นะ โรคอันนี้ โรคในกาย รู้ว่าเป็นมะเร็ง ถ้าบ่ไปคิดปรุงแต่งอิหยังกับมัน มันก็บ่เป็นโรคเด้ แม่นบ่ล่ะ มันก็บ่เป็น ที่มันเป็นเพราะว่าพวกเจ้าไปคิด พวกเจ้าเลยเป็น อันนั้นก็ซ่างแม่มันนะ ว่าแต่มันบ่เจ็บอยู่ซื่อๆ โลด เป็นหยังเนาะ แต่มันเจ็บก็ไปกินยาพารา ถ้ามันปวดก็ไปฉีดยาแก้ปวด เท่านั้นแหละ เพราะเฮารู้อยู่แล้วเรื่องชีวิตนี่ตายแน่ พวกเจ้าสิไปหาหมอหาหมาทางใดเดี๋ยวนี้เนาะ นั่นแหละ พวกเฮานี่ถือว่าโชคดีที่ได้ยินได้ฟัง โชคบ่ดีที่บ่ทำตามเนาะ ได้ยินได้ฟังแล้วบ่เฮ็ดก็บ่มีความหมายเด้ หากร่างกายบ่แข็งแรง จั่งซั้นตั๊ว บ่มีความหมาย จั่งว่า นี่แหม วิธีมันบอกให้เบิดแล้วเด้ อยู่แค่กับลม อยู่แค่กับความรู้สึกในกาย นั่นแหละ รู้ตัวหรือรู้ แต่ไม่ได้เป็นในสิ่งที่รู้ เห็นแต่ไม่ได้เป็นในสิ่งที่เห็น ถ้ามันบ่คิดบ่นึกบ่ปรุงบ่แต่ง มันก็บ่เป็นหยังเด้ล่ะ เท่านี้หนึ่งเด้ล่ะ เพราะฉะนั้นที่ว่า พวกเจ้าเฮ็ดมันชินอยู่กับลม ชินอยู่กับความรู้สึกในกายเถอะ หน่วงๆ อยู่หน้าผากก็ตาม จิตหนึ่ง รู้ที่เป็นหนึ่ง ไม่มีรู้ ไม่มีสอง รู้หยัง รู้สึกตัว เป็นหนึ่งในผาก เป็นหนึ่งกลางหัว เป็นหนึ่งในหน้าอกก็ตาม แน่ มันหนึ่งเด้ แต่สองเห็นปุ๊บ มันคิดไปละ เขาเฮ็ดหยังวะ หมาเห่าหยังนอนี่ นั่นไปแล้วเด้ ไปเป็นหมาล่ะ เข้าใจบ่ล่ะ แต่มันก็รู้เด้ว่าเสียงหมา แต่ว่ามันจะฮู้ว่าหมาเห่าหยังนี่ ที่มันเลยไปเป็นหมาเนาะ นั่นแหละ ฝึกเอา คนมันฝึกได้เบิดนั่นแหละ ผู้ใดก็ว่าวับวาบแวบๆ เลย อยู่ไส ไปแม่ไปให้แม่ตาจุ้ย ว้าย เว้าหาแม่มึงบัดนี้ ลูกอีห่านี่ ไปว่าด่ามัน เอามันหนีไกลๆ เอาแล้ว หังบ่เป็นนำเขาเด้ บ่ไร้อารมณ์ หังด่า มึงเว้ากันหาแม่งบ่ซื่อๆ พูดด่า แต่ไม่ได้ด่า เข้าใจบ่นี่ ซั่นตั๊ว ด่าอยู่ แต่บ่ได้ด่าเด้ บ่ได้เป็นไปตามด่า เข้าใจบ่นี่ นี่ไกลๆ มึงเว้าหาแม่งบ่ นั่นแหละ จั่งซั้นล่ะ บ่ได้แม่นพยาคอนได้สูนตาดุมตาแดงกันโลดเด้ เห็นบ่ล่ะ นั่นแหละ ถ้าพวกเฮารู้จักตัวนี้ได้ มันก็บ่มีปัญหาดอก ด่าก็บ่ได้เป็นไปตามด่าเด้ล่ะ เนาะ จั่งซั้นแล้ว คนละอย่างกันเด้ ง่ายๆ ธรรมะอันนี้ แค่อยู่ในหูดังได้หนึ่ง อยู่ในรู้ความรู้สึกโตเท่านี้ มันเป็นหนึ่งเบิดนั่นแหละ ณ จุดใดจุดหนึ่ง ในความรู้สึก ณ จุดใดจุดหนึ่ง เห็นก็ไม่ได้เป็นตามสิ่งที่เห็น เพราะว่ามันบ่คิด แต่บ่คิดแล้วมันก็บ่เป็นตั๊ว แต่คิดแล้วเป็นโลดแหละ แม้เห็นภายนอก แม้ได้ยินภายนอก ภายนอกนี่ ก็เห็นกันเดี๋ยวนี้ แต่บ่คิดแล้วก็บ่มีผู้หญิง บ่มีผู้ชายตั๊ว บ่มีเด็กน้อย บ่มีผู้เฒ่า ไม่มีเขา ไม่มีเรา ไม่มีสัตว์ ไม่มีบุคคล มันก็บ่มีอิหยังเลยตั๊ว ทั้งๆ ที่ตาเห็นอยู่เดี๋ยวนี้ละ ต้นไม้มื้อนี้ก็บ่มี เนาะ ได้ยินก็เหมือนกัน มันก็บ่มีเสียงสัตว์เสียงบุคคล แต่มันได้ยินซื่อๆ นี่ ก็มันเป็นแบบนั้น นั่นแหล้ว นั่นแหละ ง่ายๆ ทางในก็เหมือนกันมัน เนี่ย คำว่าทางในเนี่ย หมายถึงอัตภาพที่สอง หรือเทวดา เทวตา เทวะแปลว่าสอง ตาหมายถึงอัตตา บุคคลที่อยู่ในอัตภาพที่สอง เอิ้นเทวตา เห็นก็ซื่อๆ อยู่เด้ล่ะ ก็มันบ่คิด มันก็เฉยๆ นั่นตั๊วเนาะ เห็นอีหยังมันก็บ่มีอีหยัง แต่ว่ามันก็ฮู้อยู่หั่นแหละว่ามันเป็นอันนั้น แต่ว่าเฮาบ่เป็นนำมัน เฮาก็บ่เป็นเทวดานำมันดอก เฮาเห็นงู เฮาก็บ่เป็นงูนำสิ่งที่เห็นดอก เฮาเห็นผีเปื่อยยำยางอยู่ เฮาก็บ่ไปเปื่อยนำมันเด้ล่ะ ก็มันบ่คิด นั่นแหละ นั่นแหละ จั่งว่าหยังกะซ่าง ถ้าเราอยู่เฉยๆ จักว่าล่ะ คำว่าเฉยนี่มันบ่คิดเด้ มันก็เหนือโลก มันก็เหนือธรรมทั้งปวง มันก็โลกุตตระ ศัพท์เดียวกันนี่แหละ อันเว้ามานี่ ความหมายเดียวกันนั่นแหละ ซึ่งบ่มีความหมาย จักบ่ล่ะ ส่วนจะไปคิดหาความหมายได้อีก ก็มันบ่มีความหมายเนาะ ฟังได้ก็ได้ บ่ได้ก็ซ่างแม่สุดเด้ ถ้าสู้ก็หาแม่เกิดมาอีกซั่นตั๊ว ถ้าเครียดหลาย แม่นบ่ล่ะ ถ้าเครียดหลายก็ผูกคอตาย แล้วไปหาแม่เกิดใหม่เนาะ ซั่นตั๊ว ง่ายๆ พากันฝึกเอานะ แต่ว่าจั่งซี้มันบ่จักเข้าใจปานใดเด้เนาะ ถ้าเว้านิทาน เอ้ย ลุ้นนำเด้ เพิ่นสิไปจั่งใดอีกบัดนี้ ว่าเด้เนาะ ถ้าเว้านิทาน อันนั้นเป็นแค่เครื่องโน้มน้าวจิตใจเพื่อให้เข้าถึงกุศลเจ้าของเองซื่อดอก กุศลซะก่อน แต่ว่านี่เฮาว่าบ่มีบุญบ่มีบาปแล้ว บ่มีกุศล กุศลก็บ่มี อกุศลก็บ่มี บ่มีใดๆ ทั้งสิ้น บ่มีหยังเลย บ่มีพระพุทธเจ้า บ่มีพระธรรม บ่มีพระสงฆ์ บ่มีหยังเลย จักว่าล่ะ นั่นแหละ จั่งซั้นแล้ว บ่มีผู้ตรัสรู้ บ่มีผู้บรรลุหยัง บ่บรรลุหยังเนาะ มันว่าแท็กซี่ เขาตอบมึงแล้วว่า กูบ่ได้บรรลุหยัง กูก็ยังว่า กูก็บ่เป็นหยังอีก แล้วกูก็บ่มีหยังอีก ศีลก็บ่มี บรรลุกูก็บรรลุอีก พระอรหันต์กูก็บ่เป็น พระพุทธเจ้าก็บ่เป็น ก็ยังว่าบ่เป็นหยัง บ่มีหยังเนาะ นั่นแหล้ว โอ้ย ฟังจั่งซี้บ่เข้าใจก็ไปตายซะ ไปก็เลย ผูกคอตายก็ได้ กรรมมันจั่งบ่หลายเนาะ อายุโดนมันสิหลายขึ้น ตอนนี้มันก็มีร้อยโกฏิล้านดอก เรื่องนั้น แต่ตายตอนนี้ มันอาจสิอยู่ในร้อยโกฏิล้านนั่นแหละ ล้านโกฏิร้อยนั่นแหละ กลับลงไปใส่สินรกซะก่อน จั่งขึ้นมาใหม่ นั่นบ่ซั่น ถ้าอยู่เพิ่มเด้ มันคูณเด้เนาะ นั่นแหละ พวกเฮาเป็นทุกข์เพราะว่าความกังวลหลายๆ แบบ เรื่องของโลก ย้านเจ้าของบ่มี ย้านเจ้าของบ่ดี ย้านคนบ่เคารพนับถือ ย้านคนบ่เชื่อถือ ย้านเจ้าของเจ็บไข้ได้ป่วย ย้าน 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 รู้จักคำว่าย้านไหม มีแต่กลัวกับกลัวอย่างเดียว บ่แม่นย้านสำเพ็งเด้ พวกบ้านนอกอะ พากันเข้าใจตัวเองบ่เดี๋ยวนี้ บ้านในคือใจตัวเอง พวกบ้านนอกคือมันคิดหาแต่ความหมายเนาะ พวกบ้านนอก พวกเว้าภาษากลาง รู้จักบ่ล่ะ พวกนั้นแหละ ย้าน บ่แม่นย้านสำเพ็ง รู้จักบ่ บ่แม่นสีย้าน แปลว่ากลัว กลัวตัวเองไม่รวย กลัวตัวเองป่วย กลัวตัวเองไม่อายุยืน กลัวตัวเองไม่มีคนเคารพนับถือ มีแต่กลัว กลัว กลัวนะ กลัวตัวเองแก่เนาะ กลัวเมียนอกใจ กลัวผัวนอกใจ กลัวไปเบิด นั่นแหละ จั่งซั้นแหละ เลยหาแนวมาป้องกันความกลัวต่างๆ กลัวตัวเองไม่รวย พู้นไปแล้ว ไปหาอันรุ่นรวยพันล้านมาละ หรือไปหาบวงสรวงหลวงพ่อทันใจเนาะ ฟังดีๆ เป็นหยังหลวงพ่อทันใจ หลวงพ่อนั่นทันใจแล้วเด้ เพราะว่าเพิ่นบ่ส่งหยังออก เพิ่นบ่คิดแล้ว หลวงพ่อเลยทันใจ แต่ว่าคนนี่นะมันบ่ทันเนาะ หลวงพ่อทันใจ เพราะเพิ่นได้ใจคือได้ธรรม เห็นใจคือเห็นธรรม เห็นธรรมก็คือเหนือโลกแล้ว เห็นความจริง รู้ทันจิตทันคิดทันใจของเองแล้ว เหนือโลกแล้ว เพิ่นก็ตั้งชื่อพระบ่ผิดเด้ หลวงพ่อทันใจ แต่คนนั้นไม่ทันอะไรเลย เพราะว่ามันมีแต่ออกนอก มันบ่มองเข้ามาใน เลยเอิ้นว่าพวกบ้านนอก พวกบ้านนอกมันสิมองออกแต่นอก คนนั้นคืองามแท้ คนนั้นคือขี้ร้ายแท้เนาะ ผู้นั้นดี ผู้นี้บ่ดี ผู้นั้นผิด ผู้นั้นถูก เฮ้ย สารพัดสารเพ เลยเอิ้นบ้านนอก แต่หลวงพ่อทันใจเพิ่นอยู่ในบ้าน บ้านใน เพราะว่าเพิ่นเบิ่งใจเจ้าของเอง เพิ่นบ่ให้ไปเบิ่งใจแล้วมันก็ทันใจทันตัว พวกเฮานำเบิ่งแต่ผู้อื่นแล้วก็มันจะไปทันไผได้เดี๋ยวนี้เนาะ จั่งซั้นตั๊ว นั่นแหละ ท่านเจ้าของบ่รวย แล่นหาสะเดาะเคราะห์ แล่นหาหม่องเขาอวยพรให้เนาะ โชคๆ หมานๆ ร่ำๆ รวยๆ ว่าเด้ เฮง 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 ว่าเด้ โอ้ย เฮงแปลว่าชิบหายเด้ ในภาษานั่น รู้จักบ่ล่ะ มันก็ถูกแล้วล่ะ มันเฮงแล้ว เฮงซวย เฮงซวย มันแปลว่าชิบหาย แต่แม่นตั๊ว แล่นออกหาแต่ของภายนอกแหม ย้านบ่รวยเว้ย เดี๋ยวก็ไปเอาหยังนางกวักว่า เพิ่นเอาพ่อเล็กแม่น้อยเพิ่นมาเป็นนางกวัก คังคือคัก ลาวอ้วนท้วนสมบูรณ์ดีเนาะ แต่งตัวอันนั้นลาวก็แบบผูกแกะขึ้น คือสิเป็นตาฮักเนาะ แล้วทาแก้มแดงๆ บางนี้นะ แล้วให้เพิ่นเฮ็ดปากอันนั้นแหม นี่นะ จั่งซี้แหม จั่งซี้คือคัก โอ้ย คักโพดแล้ว แล้วตะกี้อันน้ำส้มน้ำแดงให้เบิดหลายเติบอยู่เด้ เนาะ ไปเบิ่งเนี่ย มีแต่ผู้อ้วนๆ นั่น จั่งซั้นแหล้ว นางกวักนั่น แต่ว่าถ้าเอาอันหยัง กุมารทองบ่ มันจ่อยโพด บ่เป็นตามีแฮงไปหาหยังมาให้ มันสิมีแฮงแล่นหาหยังอยู่บ่เนาะ นั่นแหละ คือความคิดปรุงแต่งออกนอก ย้านเจ้าของบ่ร่ำบ่รวย ก็เลยซวยกว่าเก่าอีก ซวยตัวเฮงซวยเลยล่ะ นะ ไปถือเอาผู้นั้น ถือเอาผู้นี้ มาเสกสรรดลบันดาลให้เจ้าของรวยแหม ซวยตัวเฮงซวยเลยแหละ พวกเจ้าสิฟังความจริงบ่ได้เลย นี่ เขารับบ่ได้เด้ ที่เว้าเรื่องนี้ เห็นบ่ล่ะ รับบ่ได้ก็ซ่างเขา เพราะว่าเราไม่เป็นในสิ่งที่เราพูด เข้าใจบ่นี่ เฮาได้เป็นในสิ่งที่เฮาเว้าเด้ ผู้ใดสิเป็นไปตามเว้าก็แล้วแต่เนาะ นั่นล่ะ บัดนี้ย้านป่วย พากันหาแนวป้องกันป่วยเด้บัดนี้ สะเดาะเคราะห์ก็มีป้องกันป่วย เห็นบ่ล่ะ เพิ่นน่ะ มีความพยายามในการไปขอร้องอ้อนวอนนั่นนี่ ดูหมอดูดวงดังดาว อิหยังก็ว่าไป หลายอย่าง หาแนวมาป้องกันป่วย คือหยัง ยาบำรุงกระดูก ยาบำรุงเลือด ยาบำรุงหัวใจ ยาบำรุง บำรุง บำรุง จักบำรุงหยังดอก เพราะบำรุงไปตายอยู่เนาะ แม่นว่าซั่น ผู้มันผลิตยามันก็ตายแล้วเด้ล่ะ แม่นว่าล่ะ มันคือบ่เฮ็ดยากันตายซั่น มันเฮ็ดยาแก้ปวดเฮ็ดหยัง คือบ่เฮ็ดยาแก้ตายโลดเนาะ จั่งซั้นแหล้ว ย้านบ่ได้เป็นเจ้าเป็นนาย ก็แล่นหาบวงสรวงเด้เนาะ โอ้ย ก็มึงเรียนหนังสือเฮ็ดหยัง แต่มึงคิดว่าอันไปขอนำจากเทพเจ้าเหล่ากาอีหยังนั่นนะ ไปขอนำอินทร์นำพรหมจั่งซี้ บ่ต้องไปเรียน ตัดสินไปขอเป็นอันประธานาธิบดีเนี่ยไป ผู้ใดมันเสกให้ได้นั่นนะ จั่งซั้นแหล้ว บ่ได้จบอีหยัง ไผสิเอาบัดนี้ คุณสมบัติตามเหตุมันบ่มี มันสิเอาอีหยังไปใส่ ขนาดว่าเจ้าของเรียนจบปริญญาตรีโทเอกแล้วเด้ หลายๆ คนเนาะ ยังไปหาบวงสรวงพระพรหมเด้ ศาลนั่นศาลนี่ ศาลพระนั่นศาลพระนี่เด้ ก็ไปเอามาเบิดทางไปแล้วก็มาขอนำพระคือเฮานี่แหละ โอ้ บ่เป็นพระดอก ให้ผู้ข้าอยู่ดีมีแฮงเด้อ เบ้ย เจ้าของเป็นผู้เฮ็ดเอาแท้ๆ อยู่ดีมีแฮงใด ให้ผู้ข้าอายุยืนเด้อ มีแต่ตายนั่นแหละ รู้แล้ว จั่งซี้เด้ บ่ยอมรับความจริงเด้ครับ ต้องวางซั่น อายุยืนส่ำใดอีก 93 ปีแล้วแหม 94 ปีแล้วเนาะ โอ้ย พอตายแต่โดนแล้วเจ้านี่ มันอยู่โดนหลายมันบาป จั่งซี้แหล้ว มันคิดหานั่นคิดหานี่มาเสริมเติมตัวเอง แม่นบ่ล่ะ และมันบ่รับความจริง อยากอายุยืน เห็นบ่นั่น ซื้อนั่นซื้อนี่มา อันนี้ป้องกันกระดูกผุ ป้องกันให้เลือดนั่นนี่ กันนั่นกันนี่ แก้นั่นแก้นี่ว่าเด้ โอ้ย ผู้ผลิตยามันตายแต่โดนแล้วเนาะ ผู้สูตรคนแรกเลยแหม โอ้ย หมอก็ชีวกโกมารภัจจ์หมู่นี่ นั่นหางเก่งตัวเนาะ ตายแล้วเด้ จั่งซั่นแหล้ว นั่นแหละ นักวิทยาศาสตร์จะเทศอิหยังก็ซ่างหัวมึงดอก มันเก่งแต่สร้างแนวมาฆ่ากันนั่นแหละ ผลิตระเบิดนิวเคลียร์นี่ จั่งซี้ ปืนอาวุธต่างๆ โอ้ย ลงทุนหลายคักคือหยังนี่เด้ มึงผลิตมาหาแม่มึงบ่ ผลิตแล้วก็ตาย ผลิตมาฆ่ากัน เดินทางไปดาวอังคาร เดินทางไปดาวพลูโต เดินทางไปดาวนั่นดาวนี่เนาะ โลกนี่ก็ยังบ่พัฒนาให้มันเป็นสีเขียวได้ ขี้ดินนี่เฮ็ดง่ายคือหยังนี่ หม่องใดมันเป็นทะเลทราย ก็ให้มันเป็นดินล้วน ปลูกข้าวปลูกของอยู่กินได้ตั๊วเนาะ สิ่งสำคัญที่สุดของชีวิตสัตว์ทั้งหลาย อาหารเป็นที่หนึ่งเลย บ่นุ่งเสื้อผ้าก็ได้ ว่าแต่ได้กินข้าวเนาะ ว่าแต่มีอาหารกิน นั่งดึงอยู่นำถ้ำก็ได้ เท่านั้นเด้ล่ะ อาหาร ยารักษาโรค เครื่องนุ่ง และที่อยู่อาศัย ก็มีเท่านี้ สิ่งที่มันจำเป็น คือบ่พากันเฮ็ดที่อยู่อาศัยให้มันสมดุลกับอุณหภูมิของคน แม่นบ่ซั่น คือประเทศจีนนี่เขาฉลาดแล้วนี่ ทะเลทรายเขาหลาย เขาใหญ่เนาะ เขาสร้างแผ่นดินเด้ เขาสร้างขี้ดินเป็นแผ่นดินล้วน เขาปลูกต้นไม้ไปเรื่อย ปลูกต้นไม้ไปเรื่อยเด้บัดนี้ ใบไม้นั่นแหละสิลงไปเป็นดินเอง อันที่เป็นดินสมบูรณ์อยู่แล้ว เขาก็ค่อยเอาไปซึมซาบใส่กัน แน่ นั่นแล้ว บ่อึดอยู่บ่อึดกิน กูบ่เห็นว่าแม่งสิกินอาวุธดอก รวยๆ อาวุธก็เลยเนาะ บ่ได้กัดก้อนนิวเคลียร์ระเบิดกินดอก อดอยากแห้งแล้ง ยังบ่สงครามกันแล้วบาดนี้ พวกเฮามองออกนอกไกลๆ เด้อ พวกเจ้าสิจักเด้อ ต่างประเทศที่เขาสู้กันน่ะ เห็นบ่ อดอยากแห้งแล้ว รบกันแล้ว บ่มีแนวกิน ตอนรบก็กินอยู่เด้ คือบ่คิดออกเนาะ บ่มีกำลังรบ คือว่าอยู่กองทัพต้องเดินด้วยท้องเนี่ย เอ้า สูคือบ่หาแนวใส่ท้องดอก สูสิไปหาแนวรบกันหาแม่สูหยัง แม่นบ่ ซั่นแล้ว เฮ็ดยานอวกาศ ตั้งแต่เหล็กหยังมันเฮ็ดอยู่นั่น มันก็แพงคักแล้วเนาะ ยังมาหาเชื้อพงเชื้อเพลิง แร่นั่นแร่นี่ หาไว้สารพัด ลิเนียม ลิเนิม หยังว่าเฮ็ดไป ก็ไปสร้างแผ่นดินแหม หม่องใดหิมะมันตกหลายๆ หรือหม่องใดที่เป็นทะเลทราย หรือเป็นภูเขาหินหยังก็ซ่าง คือบ่พากันไปปรับปรุงให้มันเป็นดิน ให้มันเป็นดิน ให้มันปลูกของกินได้ ตั้งแต่ไปดาวอังคารดวงจันทร์ก็ยังไปได้แหม ลงทุนหลายกว่าปรับปรุงดินนี่ตั๊ว แม่นบ่ซั่น อันนี้บ่ได้ลงทุนหลายเด้ ขี้งัว ขี้ควาย ขี้แพะ ขี้แกะ ขี้อูฐ เอาไปสะใส่เรื่อย สะใส่เรื่อย ปลูกของไปเรื่อย มันก็ขยายออกไปเรื่อย ไปเรื่อยตั๊ว ตั้งแต่พัฒนาอิหยังมานี่จัก 40-50 ปีนี่ อุ้ย แผ่นดินมันจอดกันเบิดล่ะ แม่นบ่ล่ะ ลงทุนหลายคักปานนี้ เลี้ยงงัวเลี้ยงควาย ประเทศใดก็มีคือกันตั๊ว งัวควายแหม งัวควาย หมู ไก่ ขี้งัว ขี้ควาย ขี้หมู ขี้ไก่ มันเอาลงไปใส่นำทะเลทราย ใส่ฟง ใส่เฟือง ใส่เศษหินไม้ไป มันก็เป็นของมันเองตั๊ว ปลูกไปนำเรื่อย ปลูกไปนำเรื่อยตั๊ว มีอาวุธบักหลาย บ่มีแนวกิน มันก็ตายแม่งคือเก่าตั๊วเนาะ เท่านั้นเด้อล่ะ นั่นแหละ สิ่งที่พระพุทธเจ้าเพิ่นบอกไว้ เครื่องอาศัยของชีวิตมนุษย์สัตว์ทั้งหลาย ก็คืออาหาร ถ้าเจ็บไข้ได้ป่วยก็ยาแก้ปวดเท่านั้นแหละ สิรักษาให้โรคมันหาย มันบ่หายดอก แม่นบ่ซั่น มีแต่ตายนั่นแหละ ก็ตายไปกับร่างกายที่พวกเจ้ายึดว่าเป็นของเจ้าของ ถ้าบ่ยึดก็บ่เป็นเด้ล่ะเนาะ บ่แท็กซี่ แล้ว เครื่องนุ่งห่มจั่งซี้ มันบ่ทันนุ่งห่ม มันประดับประดาอิหยังขึ้นอีกเด้อ บัดนี้มีทอง มีแหวนเพชร มีนั่นมีนี่ มันเลยเป็นของฟุ้งเฟ้อเฮ้อเหิมนะ เกินตนเกินตัว เลยฆ่าเจ้าของซ้ำ แม่นบ่ซั่น อยากอวดหลาย อยากอวดว่ากูเป็นเศรษฐี กูเป็นผู้มีหน้ามีตาเนาะ มึงสิมีส่ำใดหน้าตา เผาถิ่มบางสองมื้อนั่น เป็นวันนั้น เฮาก็สิไปถืกเผาคือกันแหละ หรือบ่เผาก็ซ่างเด้ ตายแล้ว แล้วแต่บ่ได้งึดเด้เนาะ จั่งซั้นแหล้ว ไผสิเอาไปสะไว้นำถนนหนทางก็แล้วแต่เด้ จั่งซั้น บ่ได้มีคิดต่อไปอีกเด้ ถ้าบ่คิดต่อไปแล้วมันก็เป็นแบบนั้นแหละเนาะ นั่นแหละ พากันพัฒนาตั้งแต่แนวทำลาย โลกนี่ก็อายุสั้นตั๊วเนาะ โลกนี่เป็นของใช้ร่วมกันเด้ นั่นแหละ โลกนี้สิอายุยืนก็ขึ้นอยู่กับจิตใจ ที่มีเมตตากรุณามุทิตา เอื้อเฟื้อแก่กัน มีอุเบกขาแก่กัน จั่งสิอายุยืน ถึงจักว่าธรรมจตุโลกบาลนี่คือหยัง ก็เมตตากรุณามุทิตาอุเบกขา นั่นเลยเอิ้นว่าจตุ แปลว่าสี่ แม่นบ่ซั่น เอกะ หนึ่ง ทวิ สอง ติ สาม จตุ สี่ จตุโลกบาล ธรรมอันเป็นเครื่องคุ้มครองโลก ให้อยู่แคล้วคลาดหรือให้อยู่ปลอดภัย อยู่ด้วยความอุดมสมบูรณ์ ก็เพราะว่าเมตตากรุณามุทิตาอุเบกขา นั่นแหละ เรียกว่าธรรมจตุโลกบาล บ่แม่นเทวธรรม เทวธรรมคือหิริและโอตตัปปะ อยากว่าล่ะ เทวะแปลว่าสอง ธรรมที่ทำให้บุคคลเป็นเทวดา เลยเอิ้นว่าเทวธรรม เข้าใจบ่ล่ะ พวกยึดตำรามันก็ยึดอยู่หั่นแหล้ว ให้มึงแบกโลด มึงอ่านหนังสือมาเบิดโลกพุ้นเนาะ ไปอ่านอยู่ดาวอังคารก็อ่านอีกโลด แม่นบ่ล่ะ สิส่ำใดเดี๋ยวนี้ สู้ผู้บ่ฮู้จักหยังเลยดีกว่าเนาะ นั่นแหละ บ่มีหยัง แหน่ สำบายสำบาย ถ้ามีแล้วยากก็ยัง มีความเล่าเนาะ แท็กซี่ มีตำแหน่ง มึงฮู้บ่ว่ากูเป็นไผ ว่าซั่น คนพวกนี้ ขนาดเรียนจบด็อกเตอร์ดอกหมาเนาะ ยังไปถามเขาอีกอยู่เด้ มึงรู้ไหมกูเป็นใคร ว่าซั่น โอ้ย สัตว์ กูจะไปรู้กับแม่มึงเหรอ คือกันแล้วเลย มึงยังไม่รู้ตัวมึงเลย ไอ้สัตว์โลด ยังให้โอกาสอยู่เด้ คำว่าไอ้สัตว์นี่ ให้เลือกเอา สิเป็นหมาก็เป็น สิเป็นงัวเป็นควายก็เป็น สิเป็นหมูเป็นเฮียดก็เป็น สิเป็นอีปิงก็เป็นไปเนาะ ตั๊กแตนเต่าตลอดทั้งขี้ตั๊กแตนก็เป็นไปตั๊ว ให้เลือกเอา เป็นว่าซั่น นั่นแล้ว หังเรียนสูง หังบ่ฮู้จักเจ้าของ แม่นบ่ล่ะ เรียนหาแม่งบ่ รู้ไหมกูเป็นใคร ว่าซั่น โอ้ย มึงก็ไปถามพ่อกับแม่มึงเบิ่งเอาตั๊ว มึงมาถามกูแม่มึงหยังเนาะ แม่นว่าซั่น นั่นแหละ หังเรียนสูง หังโง่ จั่งซั่นตั๊ว โง่ตั๊ว บ่จักฮอดเจ้าของ ไปถามผู้อื่นพุ้น แม่นว่าซั่น โอ้ย พ่อกับแม่บ่บอกบ่ มึงคือบ่ถามกู นั่นแหล้ว นั่นแหละ ความจริงต้องตรง บ่หลอกลวง ความจริงต้องเปิดเผย ปิดบัง มันมืดตึ๊บ นั่นแหล้ว ความเชื่อนี่ รู้จักบ่ กลัวความจริงเด้ อันใดที่เฮารู้จริงแล้ว ความเชื่อนี่หายเลยเด้ เหมือนดวงพระอาทิตย์เพียงดวงเดียวสว่างแจ้งหมดโลกนั่นแหละ แต่ว่าความจริงถ้าถูกเปิดเผยแล้ว ความเชื่อที่ปิดบังความงมงายของตนเอง เมื่อ ได้เข้าถึงความจริงแล้ว ความเชื่อหายเบิดเลย จั่งซั้นตั๊ว ผีอยู่กกข้อ ย่างไปเบิ่งบ่มีผี เอ้า บ่มี มันก็หายแล้วเด้ล่ะ แต่ว่าตัดสินย้านคือเก่าเด้ ขนาดว่าบ่มี แต่ว่าถ้าไม่คิด ไม่มีอะไรเลย บ่มีทั้งความจริงและบ่จริง บ่มีทั้งความเชื่อและไม่เชื่อ ไม่มีอะไรเลย เข้าใจบ่นี่ เอ้า ถ้าบ่คิดแล้วมันก็บ่มีหยังซั่นตั๊วเนาะ ถ้าคิดก็มีซั่นตั๊ว ผีก็มี คนก็มี มีทุกอย่างนั่นแหละ นั่นแหละ เน้นย้ำฝึกอยู่กับความรู้สึกตัวเองเด้อ ไผก็ตาม เฮ็ดก็ซ่าง บ่เฮ็ดก็ซ่างดอกหว่า แต่เฮาบอกซื่อๆ นะ รู้จักบ่ว่าตถาคตเป็นแต่เพียงผู้บอกทางเท่านั้น ความเป็นเช่นนั้น บอกความเป็นเช่นนั้น อยากว่าล่ะ แปลออกบ่บัดคำว่าตถาคต นั่นแหละ บุคคลผู้เป็นเช่นนั้น ย่อมบอกทางของความเป็นเช่นนั้น เนาะ อู้ เว้าไทยก็เป็นเด็กอุบาทว์นี่ ไม่ อีห่านี่มาหาวใส่กูเฮ็ดหยังเงินนี่ หุบปากไว้ โอ้ย อีซิมลิมนี่ มันฟังบ่รู้เรื่อง มันเลยหาว นั่นแหละ จั่งว่า เน้นย้ำอยู่ในความรู้สึกตัวโลด ไผก็ดี ถ้าเฮาอยู่ในลมหายใจ ถ้าเฮาอยู่ในอุณาโลม มันก็บ่มีไปอยู่นำผู้อื่น มันบ่ไปอยู่นำไผ มันก็บ่เป็นหยังอีก บ่เป็นหมู บ่เป็นหมา บ่เป็นไก่ บ่เป็นกา บ่เป็นอีปิง บ่เป็นอีแข่ บ่เป็นพญานาค บ่เป็นอินทร์พรหมยมยักษ์ รู้จักบ่ล่ะ เข้าใจบ่นี่ มันบ่เป็นหยังเด้นั่นน่ะ บ่เป็นแม้กระทั่งฮอดพระอรหันต์พุ้น แล้วก็บ่บรรลุหยังอีก เข้าใจบ่ล่ะ มันบ่บรรลุหยังเด้ อยู่ในฮูดังนั่นแหละ ลองคิดออกจากหมู่นี้ดูบัดนี้ แม่นว่า ลองคิดออกจากความรู้สึกตัวนี่ ในกายนี่ เป็นไปเบิดล่ะ เห็นไปเบิดล่ะ ทั้งเห็นทั้งเป็นไปพร้อม แม่นบ่ล่ะ เป็นไปตามสิ่งที่ได้ยินได้ฟัง เห็นแล้วก็เป็นไปตามสิ่งที่เห็นอีก แม่นบ่ล่ะ เป็นไปตามกลิ่นที่ได้กลิ่นอีก โอ้ เหม็นหยังน้อบาดนี้ เห็นบ่ล่ะ อันซั่นแหละ ตาสินลาวสิคิดพ้อดอก มันเหม็นหยัง ย่างไปย่างมาไปเหยียบขี้ ก็เป็นขี้นั่นแหละ แม่นบ่ล่ะบาดนี้ เจ้าดมกลิ่นไปหากลิ่นไปเลยซั่น เอาแล้ว แต่เจ้าบ่คิดมันก็เหม็นซื่อๆ มันบ่ต่อเองได้ล่ะเนาะ นั่นแหละ บ่ว่านอก บ่ว่าใน อยากว่า พวกมีนิมิตหลายๆ ทางในนั่นน่ะ โอ้ย มันแค่ภาพลวงตา พวกเจ้าเป็นบ้าอิหยังกับมัน ภาษาแนวจั่งซั้นเนาะ ถ้าพวกเจ้าคิดออกไปก็เป็นผู้วิเศษแล้วแหล้ว เป็นผู้มีตาทิพย์พจักขุญาณ นะว่าซั่น เป็นผู้มีหูทิพย์อีกดิ โอ้ย ธรรมดาบ่ นั่นแหละ ทิพโสตญาณ ว่าเด้ สิไปเป็นมันเฮ็ดหยังแนวจั่งซั้นเนาะ มันยากคือหยังนี่เด้ ยากเวียนว่ายตายเกิดอยู่นี่แหละเนาะ ก็มันเป็นเลย ไปปรจิตตะ ไปรู้ความคิดคนอื่นเด้เนาะ แต่ว่าเสียใจด้วย ไม่รู้ความคิดตัวเอง มันว่าซั่น ไปรู้ผู้อื่น ไปดูผู้อื่น ไปเห็นผู้อื่น ก็เลยไปเป็นในสิ่งที่เห็น นะ เป็นตั๊ว แล้วแต่สิเป็นหยังเด้ พวกเจ้าคิดไปทั่วทีปแล้วเนาะ เป็นขี้แท้ๆ บ่ เป็นไส้เดือนบ่ เป็นสังเสชะบ่ จั่งซี้แหล้ว มีหลายรูปร่างเด้สังเสชะ 12 ชนิดสังเสชะ เหมือนพยาธิมี 12 ชนิด เปรตมี 12 ชนิด แปลว่าละ 12 12 เด้เนาะ แต่ว่าปัจจัยการแห่งสัตว์ทั้งหลายเวียนว่ายตายเกิดก็ 12 เด้ แม่นบ่ซั่น ไล่เบิ่งเด้อนี่ อวิชชาปัจจยา สังขารา สังขาราปัจจยา วิญญาณ วิญญาณปัจจยา นามรูป นามรูปปัจจยา สลายตนะนี่ จนพู้นแหละ 12 อย่างก็ได้ไล่ไปเมื่อกี้นี่ เรียกว่าล่ะ ปฏิจจสมุปปานธรรม เหตุปัจจัยทั้งหลายสัตว์เกิด ถ้าบ่เกิดก็ลบ 12 ออก อวิชชา จาตเมวะ อเสสา วิราคะ นิโรธา แน่ ลบต้นลงไปพุ้นน่ะ ชรามรณะโสกะปริเทวะจะมาจากที่ไหนกัน เพราะว่าบ่คิด จบแล้ว นั่นแหละ เป็นหลักการหลายไปก็เลย ตะกี้มันบ่มีดอกตัวหนังสือ แม่นบ่ มันบ่มีดอก มีแต่เว้าเอาโลด เวลาอันเพิ่นแสดงธรรมกันตะกี้ มันบ่ได้ยากเลยล่ะ เธอเห็นคนนั้นไหม พระเจ้าถาม เห็นพระเจ้าค่ะ แล้วเธอคิดอย่างไรนี่ เห็นปะ โอ้ สวยดีเจ้าค่ะ เธอพอใจไม่พอใจ นั่นแหละเกิด นั่น แล้วเธอเห็นคนนั้นไหม โอ้ย ขี้เหร่พระเจ้าค่ะ เธออยากได้ไหม ไม่อยากได้เนี่ย ไม่พอใจ นั่นแหละเกิด ถ้าเธออยู่กับตัวเองนะสัน อยู่กับตัวเอง อยู่ในความรู้สึกแห่งตนเอง สักแต่ว่าเห็น แต่ไม่ได้เป็นในสิ่งที่เห็น ไม่พอใจและไม่พอใจสิ่งที่เห็น เพราะเธอปราศจากความคิด หยุดแล้วเด้ เท่านี้หนึ่งเด้ ว่านี่ นี่แหม จะไปปฏิบัติยากหลาย เอาง่ายๆ โลด ในความรู้สึกตัวเอง เห็นบ่ล่ะ แต่เฮาสิมาคิดว่า โอ้ พระพุทธเจ้าเฮานี่ กว่าสิได้เป็นพระพุทธเจ้าเนาะ เสียสละกับให้กับมัน มาเสียสละมาเกิดมาตาย มาตกนรกปกไหม้ ป้องกันเพื่อบ่ให้ผู้อื่นตก โอ้ย กับโง่ๆ คือเฮา สารเลวคือพวกเฮานี่เนาะ แม่นบ่ คือบ่ไปแต่โดนๆ พุ้น เป็นมาเสียสละอิหยังกับพอส่ำนี้เนาะ ผู้ดูถูกก็ดูถูกไป สูดูถูกก็ถูกแล้ว ก็สูก็เป็นไปในสิ่งที่สูดูถูกนั่นแหละ เห็นบ่ล่ะ นั่นแหละ โอ้ย เสื่อสิสั่งสมบารมี คำว่าโพธิ เป็นเครื่องทำให้ชุ่มเย็น เหมือนโพธิก็ดี เพิ่นรู้โพธิพอแฮงล่ะ คือโพธิปักขิยธรรม 37 นั่นแหละ แต่เพิ่นข้องเกี่ยวอยู่กับหมู่สัตว์ทั้งหลาย เลยเอิ้นโพธิสัตว์ เข้าใจบ่ล่ะ ข้องเกี่ยวอยู่ รู้ทะลุเบิดแล้วล่ะ จักว่าล่ะ แต่ว่านี่ ยอมอด ยอมทน ยอมเสียสละ ถือว่าตกนรกแทน โดยความหมายนะ หมายถึงว่า โดยความหมายเหมือนเสือ คำว่าตกนรกแทน หรือเจ็บปวดแทน จักว่านี่ เสือตัวนั้น ตอนมันบ่ทันได้ออกลูกเด้ มันตกหลุมดักของนายพราน แต่ว่าตกลงไปแล้วมันออกลูกติ มันก็ย่อมเบิดแฮงเนาะ คือแม่ลูกอ่อนน่ะบ่มีแฮงเด้ แม่ลูกอ่อนก็เลย โอ้ย สัตว์อันเดียวกันแท้ๆ จะไปใส่ว่าเนาะ สองมื้อสามมื้อบ่ได้กินข้าวกินน้ำ ลูกก็กินนมกินหยังไป สาม สี่ ห้า หก เจ็ดมื้อเข้าไปเด้บัดนี้ เกิดความหิว สิกินลูกก็บ่ได้ แต่เหลือตัวลูกเนาะ ถ้าพระโพธิสัตว์เฮามาเห็น เอ๊ะ มันเป็นจั่งซี้ เพิ่นก็พิจารณาเบิ่งดีแล้ว อ่ะ จำเฮาจะต้องเสียสละร่างกายตัวเองนั่นแหละ เพื่อให้เป็นทานกับสัตว์นี่ สัตว์นี่ถ้าเกิดว่ามันกินลูกมันเองเบิดทั้งห้าตัวนี่แหละ มันจึงสิมีกำลังขึ้นมาได้ แต่ว่าถึงกระนั้นก็บ่รู้ว่าจะขึ้นได้บ่ได้ เพราะว่าบ่มีสิ่งนั้น ก็เลยหาท่อนไม้อันหนึ่ง สัตว์ลงไป เข้าใจว่านี่ แล้วก็เอาตัวเองโดดลงไปให้เสือกินเนาะ กินแล้วมันก็มีแฮง มันก็คาบลูกมันขึ้นมาทีละโต ทีละโตได้ นั่น แล้วพวกเฮานี่มันเอายอดเลยเนาะ นั่นคือความจริง คือธรรมะก็คือความจริงนี่ เพิ่นนำทุกอย่าง เพิ่นพยายามสิค่อยๆ เป็นไป ให้ผู้อื่นได้รู้ได้เห็นตามความเป็นจริง ให้ผู้อื่นได้รู้ได้เห็นว่านี่เกิดมีแต่ทุกข์กับทุกข์เท่านั้น แม่นบ่ซั่น ทุกข์เท่านั้นที่เกิดขึ้น ทุกข์เท่านั้นที่ดับไป ทุกข์เท่านั้นที่เกิดขึ้น ทุกข์เท่านั้นที่ดับไปเด้ บ่แม่นสุขเท่านั้นเด้ เพราะว่าพวกเจ้าปรารถนาความสุขความสมหวัง พวกเจ้าเลยเป็นทุกข์อยู่ตลอดเลย เลยบ่ฮู้ว่าสาเหตุแห่งทุกข์มาจากไส ก็มาจากสุขนั่นแหละ มาจากสุข มาจากความปรารถนาแห่งความสุขความสมหวังเด้ ปรารถนาความอยากได้และอยากเป็นนั่นแหละ แม่นบ่ล่ะ อยากได้หยังก็อยากได้ความสุข อยากเป็นหยังก็อยากเป็นในสิ่งที่เหนือหมู่ทั้งปวงนั่นแหละ เหนือแบบโลกๆ นั่นแหละ จักว่าล่ะ เหนือ เกิดมากูจะมีฤทธิ์เด้ ว่าเด้เนาะ จั่งซั้นจั่งซี้มีเบิด เหนือสุดก็ตาย มันก็เอามานำมาเว้าให้เฮาฟังเลยล่ะ คนที่มีอำนาจสูงสุดของการเป็นมนุษย์น่ะ คือพระเจ้าจักรพรรดิ พระเจ้าจักรพรรดิ บ่แม่นจักรพรรดิญี่ปุ่น จักรพรรดิอังกฤษ คือเดี๋ยวนี้เด้ อันนั้นเอาใส่ซื่อมันซื่อๆ เด้ เอาของสูงมาใส่ของต่ำซื่อๆ เด้นั่นน่ะ จักว่าล่ะ ของจริงๆ มัน โอ้โห บำเพ็ญบารมีกว่าสิได้เป็นพระเจ้าจักรพรรดิเนาะ เป็นธรรมดาวะ สิ่งที่เกิดสหชาติกับจักรพรรดิมันมีตั้งเยอะตั้งแยะ เจ้าอยากได้รองเท้าแก้ว เจ้าเกิดเป็นม้า เป็นงัว เป็นควายให้เขาขี่ แล้วก็เต็มใจให้เขาขี่ เข้าใจบ่น่ะ ถ้าเป็นสัตว์ก็เลย เป็นม้า เป็นลา เป็นช้าง เป็นอิหยังที่ใช้กำลังแล้วทำให้เร็วขึ้น นี่นะ เกิดมาแล้วก็ยินดีพอใจในความให้เป็นพาหนะของพวกนี้ ได้เดินทางสู่ความสำเร็จอย่างรวดเร็ว นั่นเป็นอานิสงส์ของการได้รองเท้าแก้ว แบบว่านี้ ซั่นตั๊ว พวกเจ้าอยากได้วิศร วิศรนี่ พระตรัสสั่งว่าจงไปตัดคอผู้นั้นและร้อยหูมาให้เรา วิศรก็ไป เจ้าต้องไปเป็นนักรบ ว่า รบ ให้เขาชนะสมดังใจเจ้า ก็ยังเป็นนี่ บ่ธรรมดาบ่ เจ้าอยากได้นางแก้ว เจ้าก็ต้องรู้จักทานลูกทานเมียเด้ บ่ธรรมดาเด้ สละบุคคลที่รักให้ผู้อื่นได้ไหมนี่ เขาสิได้นางแก้วสี่นางเด้ ธรรมดาบ่ จั่งซั้นแหล้ว อยากได้ม้าแก้วนี่ก็ได้ม้าแก้ว ช้างแก้ว ขุนพลแก้ว เจ้าต้องเป็นคนที่เด็ดเดี่ยวออกรบทางใดก็ซ่าง บ่แม่นอยู่ทางหลัง อยู่ทางหน้าหมู่ตลอด จั่งสิได้สิ่งเหล่านี้ จั่งสิคืนมาได้นะ นั่นแหล้ว เหาะได้เด้บาดนี้ เมื่อถ้ารองเท้าแก้ว เจ้าอยากได้พระขันแก้ว พระขันนั่น โอ้ย เขาพระสุเมรุหรือสิโนราชทั้งใดก็ซ่าง เอาค่อยวางลงเบาๆ มันก็แตกครึ่งแล้ว อยากว่าล่ะ จั่งซั้นแหละ เจ้าต้องเป็นคนที่เฉียบแหลม มีปัญญาและกล้าหาญ เป็นดุจดังอาวุธที่สามารถปกป้องนี่ จากว่านี่ พวกนี้สิเป็นคนที่ปกป้องผู้อื่นได้ ด้วยความกล้าหาญเด็ดเดี่ยว เสียสละชีวิตตนเอง ชาติแล้วชาติเล่า ชาติเล่าชาติแล้วเด้ กว่าสิเป็นพระจักรพรรดิได้ ธรรมดา ธรรมอันทำให้เป็นพระจักรพรรดิได้นี่ จากว่านี่ ที่เว้าอยู่นี่ เจ้าจะให้คนอยู่ในปกครองซุ่มเย็น เจ้าจะต้องเป็นคนที่ให้ทานโดยไม่ได้เสียดายในทาน ให้ทานโดยไม่หวังสิ่งใดอีก นั่น ให้ทาน บ่ว่าสิเป็นสัตว์ต่างๆ อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวกสบาย หลายอันหลายอย่าง เจ้าจะต้องให้ทานลักษณะนี้พร้อม แม้กระทั่งชีวิตตนเองพุ้น ที่ธรรมดาบ่ พระเจ้าจักรพรรดิ เจ้าจั่งสิได้ขุนพล กล้าปกป้องผู้อื่นด้วยความกล้าหาญเด็ดเดี่ยว เรียกว่าเสียสละชีวิตตนเองเพื่อผู้อื่นเด้ นั่นแหล้ว เจ้าจะได้ขุนคลังแก้ว หาเงินได้ดี ว่าซั่น เจ้าต้องบ่โกง แม้นิดหนึ่งน้อยหนึ่ง แม้รู้ว่าเขาโกงก็ไม่เอาคืน จากบัด ค้าขายหยังก็แล้วแต่นี่ บ่มีโกง เวลาให้ทาน ย้านแต่เขาบ่ได้หลาย ย้านแต่เขาบ่อิ่ม ย้านแต่เขาบ่พอเด้ เนี่ย หัวใจจักรพรรดิ จักว่าล่ะ นั่นแหล้ว นั่นแหละ เจ้าจั่งสิเป็นไปได้ พระเจ้าจักรพรรดิ มีนางแก้ว เมียนั่น มาจากโลกทั้งสี่นี่ มนุษย์พร้อม จักว่าล่ะ มีเมียสี่ เป็นจั่งซั้น เป็นอย่างต่ำเด้นี่ งามสุดของโลกนั้น โลกนั้น โลกนั้น มาเป็น แล้วบริวารบ่ต้องห่วงดอก เยอะ มีช้างแก้ว นี่ มีช้างแก้ว ม้าแก้ว ขุนพลแก้ว จักว่า จักกะขุนคลังแก้ว ลูกแก้ว ลูกก็เก่งอีกเด้ เรียกว่าลูกก็เลย ลูกนั่นน่ะ เจ้าต้องเป็นคนที่มีความกตัญญูกับมารดาบิดา อย่างเอาชีวิตเขาแลก โสตายให้ เข้าใจว่าล่ะนี่ นั่นแล้ว เจ้าจั่งสิได้ลูกแก้ว เจ้าก็ต้องไปเป็นลูกแก้วซะก่อน เจ้าจั่งสิได้ลูกแก้ว ขนาดนั้น นี่ธรรมของพระเจ้าจักรพรรดิ ความจริงของพระเจ้าจักรพรรดิ บำเพ็ญมาแบบนี้ จึงจะได้เป็นพระเจ้าจักรพรรดิ จักบ่ล่ะ บ่แม่นแค่ปกครองโลกเด้ สวรรค์ชั้นดาวดึงส์ พระอินทร์ก็ยอมให้แบ่งให้กึ่งหนึ่งเด้ เนาะ แม้กระทั่งนางฟ้านางสวรรค์ก็ยังเอามานอนนำได้แหม จั่งซั้นตั่ว เป็นบ่แท็กซี่มึง มึงก็เฮ็ดจั่งซี้อีกนะ ประมาณสองอสงไขยก็ได้เป็นดอก พระเจ้าจักรพรรดิว่าซั่น โห บ่ธรรมดาเด้ มันก็สำคัญอยู่เด้ เพราะว่าเป็นบุคคลตัวอย่าง ที่สมควรที่จะสร้างสถูปหรือเจดีย์ เพื่อเป็นเครื่องระลึกนึกถึงบุคคลผู้กระทำความดีหรือเสียสละอย่างยิ่งใหญ่ บุคคลที่สมควรที่ทำสถูปและเจดีย์ เป็นที่เคารพบูชาอันเป็นเครื่องระลึกนึกถึงธรรม เข้าใจบ่ล่ะ นึกถึงคุณธรรมทั้งหลายแหละ ในความดีนั่นเอง หนึ่ง พระพุทธเจ้า สอง พระปัจเจก สาม พระอรหันต์ธรรมดา เห็นบ่ซั่น สี่ พระเจ้าจักรพรรดินี่เด้ สี่อย่างนี่เด้ จักบ่ว่านั่น นั่นแหละ แต่ก็เป็นปุถุชนเด้นั่น จักบ่ล่ะ แปลเป็นปุถุชนเด้ นั่นแหละ ที่ปุถุชนที่ได้รับเข้าบรรจุในพระสถูปเจดีย์ อันเป็นปุถุชนบุคคลตัวอย่าง สูงสุดของปุถุชน ก็คืออันนั้นแหละ จักรพรรดิ ครองโลกทั้งสี่ สวรรค์กึ่งหนึ่งของดาวดึงส์ลงมา จักบ่ล่ะ ซั่นตั่ว ไปเฮ็ดเอาเด้อ เว้าไปแล้วเมื่อกี้ ผู้ใดอยากเป็นก็ได้ เป็นแหมหยังเด้อกู ไปเฮ็ดเอา ซั่นแหละ ม้าแก้ว ช้างแก้ว ขุนมูลแก้ว วิสร อาวุธพิเศษ เป็นดุจดังว่าหอก ดุจดังว่าหอกมีชีวิต จงไปร้อยหูคนนั้นมาให้เรา ไปฮอดมันก็ปาดเอาโลดเด้อ จงไปตัดคอคนนั้น ร้อยซึ่งระหว่างเบ้าตามาให้เรา มันก็ไปเด้ ซั่นเด้ สามารถรอบโลกภายในพริบตาเด้ อันพวกช้างแก้วม้าแก้ว เห็นบ่นี่ ขุนพลแก้ว แต่ว่าสั่งไปรบทางใดชนะเบิด จั่งซั้นตั่ว ลูกแก้วเป็นคนมีความกตัญญูอยู่แล้ว ว่าแต่คือสามารถทำตามคำสั่งของผู้เป็นบิดาได้ เลยเอิ้นลูกแก้ว ส่วนนางแก้วนี่มีอยู่สี่ เป็นหลัก มเหสีใหญ่ โอ้ บ่ธรรมดาเด้ นางงามโลกนั้นแต่ละโลกแต่ละโลก นี่จั่งซั้นน่ะ นางแก้วแต่ยามหนาวก็กอดอุ่นพอดีเด้ แต่ยามร้อนก็กอดเย็นเด้ จั่งซั้นเด้ บ่ต้องใส่แอร์เนาะ โอ้ มีจักล้านนางบ่ ก็อยากได้คือกันอยู่เด้ เอาว่าตัดสินเฮา เดี๋ยวกูสิได้แต่อีแก้วดราม่าเด้อว่า เนาะ นั่นแหละ นี่จั่งว่าผู้ใดทำกรรมสิ่งใดไว้ ก็ได้รับผลของกรรมนั้นๆ สืบไป กรรมตัวใหญ่มันอยู่ไส เอา ตัวจิต ตัวคิด ตัวเจตนา นี่ ถ้าจิตบ่คิด บ่นึก บ่เจตนา บ่มีหยัง มันก็บ่เป็นหยัง มันก็อยู่เหนือโลกเนาะ เหนือโลกก็มันลอยขึ้นดอก ร่างกายมันอยู่ในนี่แหละ แต่ว่าจิตใจมันบ่อยู่ในโลก มันบ่เอา มันบ่เป็น บ่เอา บ่เป็น บ่อยากได้หยัง บ่เอาหยัง บ่เอาก็บ่คิด บ่เป็นก็บ่คิด เท่านั้นหนึ่งเด้ แต่มีแต่ความรู้สึกโตเท่านั้นแหละ พวกเจ้าสร้างความรู้สึกโตให้มันชัดเจน แล้วก็สังเกตเปรียบเทียบในตนเองเด้อ ถ้าอยู่ในหน้าผากของหน่วงหน่วงอยู่นี่ เบิ่งดูพวกเจ้าสิสุขอีหยังเป็นอยู่บ่เดี๋ยวนี้ ใช่บ่ล่ะ หน่วงหน่วงอยู่ ตาก็เห็นเขาแล่นไปแล่นมา เขาเฮ็ดนั่นเขาเฮ็ดนี่ แต่ว่าเจ้าบ่คิดบ่นึก เอา เจ้าสิสุขสิทุกข์มาจากไสเดี๋ยวนี้ เห็นบ่ล่ะ เจ้าสิไปเป็นอีหยังได้เดี๋ยวนี้ เจ้าก็แค่เห็นสิ่งที่มันเป็นนั่นตั่ว แต่ว่าเราไม่ได้เป็นในสิ่งที่เห็น นี่แหละ หวยเทศน์แบบปรมาจารย์ตักหม้อเด้ จักว่านะ เขาใส่ฉายาให้แบบนั้น พระโพธิธรรมเด้เนี่ย ปรมาจารย์ตักหม้อ เรียกว่าล่ะ พระโพธิธรรม จักละโพธิคือหยังก็บอกละตั่ว ธรรมอันทำให้สัตว์ทั้งหลายพ้นจากการเกิด ร่มเย็นว่าซั่น นั่นแหละ นั่นแหละ ความจริงทั้งหลายที่เป็นเครื่องดำเนินหรือแนวทางให้สัตว์ทั้งหลายหมดความเวียนว่ายตายเกิด แม่นหยัง โพธิธรรม ก็สติปัฏฐานสี่ สมปัฏฐานสี่ อิทธิบาทสี่ อินทรีย์ห้า พละห้า โพชฌังค์เจ็ด มรรคแปดนั่นเอง นั่นแหละโพธิธรรมก็เลย ซั่นแหละ ศัพท์มัน อันนี้ ศัพท์ ท่านทั้งหลายทั้งปวงก็ต้องอาศัยคำสมมุติทั้งหลายแหละ เพื่ออุปโลกน์หรืออุปมาอุปไมยให้การเปรียบเทียบให้นัยยะแค่นั้นแหละ แต่ความจริงแห่งธรรมทั้งหลายไม่มีคำพูดเนาะ พูดไม่ได้ ปราศจากความคิดนึก แต่ก็เลยต้องอาศัยสิ่งทั้งหลายเหล่านี้มาเป็นเครื่องสื่อสารซื่อๆ เด้ แต่ว่าเฮามาคิดเบิ่ง โอ้ย เหลือตนพระพุทธเจ้าเด้ โอ้ย จักสิมาอดมาทนนำหาหีแหมหยัง มันเหลือใจก็อย่าว่านี่ เหลือเบิ่งซึ่งเหลิงอยู่ไผก็เลย เขาตักบาตรหยาดน้ำ เฮ็ดหยังหะ เขาเฮ็ดหยังหะ โอ้ย มันจะสูนคือหยังไงเด้ นั่นแหละ คือพวกเฮาเดี๋ยวนี้ บอกให้ชัดเจนอยู่ปานนี้ ยังย้านผีอยู่เนาะ โอ้ย นั่นแหละ เสียเวลา เสียเวลา เวลาเสีย จักว่านี่ ฝึกหัดตัวเองให้อยู่กับความรู้สึกในตัวเอง แต่ถ้าเฮาอยู่กับความรู้สึกเดียวในกายเฮาเองได้ พ้นละ มันเท่านี้นึงเด้ พวกเจ้าแล่นหาหยังอีกเนาะ อย่าเป็นเถาะ คนหูทิพย์ตาทิพย์ อย่าเป็นเถาะ คนรู้ความคิดผู้อื่น ผู้เพิ่นรู้ก่อนมันก็ตายไปแฮงเขาละเนาะ อย่าเป็นเถาะ คนระลึกชาติได้เท่านั้นเท่านี้ อดีตอนาคตต่างๆ บ่ต้องเป็นดอก จุตูปปาตญาณ รู้สัตว์เกิดตายแบบนั้นแบบนี้ สุดท้ายอยู่ไส บ่ต้องเป็นดอกเนาะ นั่นแหละ เวลาเฮาระลึกนึกถึงคุณธรรม ตั้งแต่พระพุทธเจ้าเฮาบำเพ็ญมาสมัยเสวยชาติเป็นโพธิสัตว์ปู๊น ตั้งแต่นางวิสุทธิดาอีหยังพุ้น จนเท่าเดี๋ยวนี้ โอ้ย มันบ่ธรรมดาเด้ อันกับพวกมารด้อยค่าต่างๆ นะ ด้อยค่าหมู่พระสงฆ์มั่ง ด้อยค่าคนปฏิบัติ ด้อยค่าศาสนาแห่งผู้รู้มั่ง จังซี้นะ นั่นแหละ มันสลดใจอยู่หั่นนะ คือเหลือตนเพิ่นเด้บัดนี้ โอ้ย สิมาอดมาทนหยังกับคนพวกนี้นะ ในต้นปรารถนาครั้งแรก ถ้าสิน้อมจิตเข้าไปนิพพานก็ได้เลย แหม เป็นหยังคือบ่เฮ็ดเอาหั่นนะ ตั้ง 40 อสงไขยแสนมหากัปอีกต่างหาก บ่ธรรมดาเด้ โดยในอันให้พระเจ้าค้อนเงินอันหนึ่ง โกกาลิกะนี่ไปตกนรกเนาะ อยู่ในอันปทุมมนรก มีพระองค์หนึ่งถามว่า ปทุมมนรกนี่มีอายุยืนเพียงใดพระเจ้าข้า ว่าซั่น กระสอบ ในสมัยเพิ่นเอิ้นคาลีเนาะ สมัยนั้น ถ้าเฮาสิเปรียบเทียบ เพราะพวกเฮาได้เข้าใจ กระสอบ 200 กิโลไหม พระเจ้าค้อนเด้อ 100,000 ปี จะมีบุรุษหนึ่ง ทิ้งเม็ดมะงานั้นลงไปในหลุมที่ลึก 1 โยชน์ จากบัดนี้ 100,000 ปีได้จังถิ่ม ไกลหรือใกล้ โอ้ 100,000 ปียังมาถิ่มเม็ดหนึ่งแหม โอ้ย มันจังใดกันแน่บัดนี้ เอ้า จนกว่าเม็ดงานั้นน่ะจะเต็ม เบิ่งดูนั่นน่ะ กว้าง 16 ยาว 16 แม่นบ่ โยชน์หนึ่งอัน กว้าง 16 กิโล ยาว 16 กิโล ลึก 16 กิโล 100,000 ปีจะมีบุรุษผู้หนึ่ง เอาเม็ดหมากงานั้นที่ในกระสอบนั้นมาทิ้งลง จนกว่าจะเต็มพะนะ อุ้ย บ่อยู่เบิ่งดอก แซ็กซี่ มึงอยู่เบิ่งโลดเด้อ หนึ่งกระสอบของเม็ดงานั้น ไม่รู้จะมีกี่เม็ด เพิ่นเอิ้นหนึ่งคาลีมั่งบัดนี้ บัดนี้ 20 ขาลี 20 กระสอบเด้อบัดนี้ เธอจะประมาณไปไยเล่า แห่งอายุเหล่านั้น รู้จักบ่ล่ะ เพิ่นเลยบอก เซา บ่ต้องมาถาม เพราะสิ่งนี้ไม่ทำให้เธอพ้นออกจากการเวียนว่ายตายเกิดได้ เธอจงถามในสิ่งที่ทำให้เธอนั่นน่ะ ออกจากการเวียนว่ายตายเกิดเสีย เพราะอายุมันยาวโพด เพิ่นตอบได้อยู่นั่นแหละ เพิ่นตอบอยู่เด้ล่ะ แต่ว่าเมื่อเธอรู้แล้ว เธอจักได้อะไรจากสิ่งที่เธอรู้ เนี่ย เห็นบ่ ซั่นตั๊ว เมื่อเธอรู้แล้ว ก็สิเอาความรู้นี่ไปเถียงหมู่เท่านั้นตั๊ว แม่นบ่ล่ะ พระพุทธเจ้าว่า พระพุทธเจ้าว่า ซั่นตั๊วบัดนี้เนาะ พระศาสดาตรัสว่า แม่นบ่ล่ะ ตัวเองบ่เคยเห็นเอง บ่เคยเป็นเอง อ้างแต่ผู้อื่น แม่นบ่ซั่น โอ้ย เฮานี่บ่อ้างไผเด้ แต่ว่าก็อาศัยเพิ่นนั่นแหละ รู้จักบ่ล่ะ นั่นแหละ อาศัยเพิ่น เฮามักท้าทาย พุทธเจ้าสอนแบบนั้นแบบนั้น บ่เชื่อ บ่เชื่อตั๊ว ถ้าเชื่อแล้วก็โง่หลายเนาะ ก็ต้องปฏิบัติเอา เห็นเอาเอง เป็นเอาเอง อ๋อ ซั่นตั๊วบัดนี้ เชื่อบ่เชื่อก็ซ่างเด้ จั่งซั่นแหล้ว จะอาศัยเพิ่นนั่นแหละ เป็นผู้บอกทางให้นะ บ่ทันได้แม่นหม่องหนักเด้ พญาคอนอันนี้ อันปทุมนรกนี่ 100,000 ปี จั่งสิมีบุรุษคนหนึ่งเอาเม็ดบักงานั้นทิ้งลงไป บัดนี้เพิ่นเทียบอีกแบบหนึ่งเด้ บัดนี้ จั่งว่า 100,000 ปี จึงจะมีคนเอาเม็ดงานั้นออกจากกระสอบ ที่มีน้ำหนักถึง 20 ขาลี โอ้ย แต่กระสอบเดียวมันก็สิเท่าใดแล้ว มันสิมีจักเม็ดกระสอบเดียวนั่นน่ะ เบิ่งดูนั่นน่ะ กระสอบป่านนะ กระสอบป่าน ซึ่งเฮามาเทียบใส่อัตราส่วนสมมุติว่า 200 กิโล ในบักงา 200 กิโล มันสิน้อยหรือสิหลาย เอ้า ในงาแหม นี่เป็นความจริงหรือว่ามันเทียบให้คนย้านเด้ แต่เป็นความจริงเด้นี่ 20 ขาลีบัดนี้ 100,000 ปีจึงจะมีมนุษย์มาหยิบออก ก็ซ่าน หรืออีกนัยหนึ่งว่า 100,000 ปี จึงจะมีบุรุษผู้หนึ่งทิ้งลงไป โอ้ย ยังนำสิเต็มเลยเนาะ แล้วข้าวสารยังเม็ดใหญ่กว่าในบักงาอยู่แม่น แต่ข้าวสารก็สินับได้อยู่บ่เดี๋ยวนี้ อันนี้ในบักงา จั่งซั่นแหล้ว ไปตกพิสูจน์เบิ่งเด้อ พญาคอนเจ้าจะสิรู้ดอก โกกาลิกะเดี๋ยวนี้ก็อยู่นรกหลุมนั่นแหละ แล้วเทวทัตสิส่ำใดบัดนี้ เอา มหาอเวจีหนักสุดเด้ จั่งซั่นแหล้ว โอ้ย บ่ท่าเบิ่งแม่งเลยกูดิ ให้ตาสินท่าเบิ่งซะ จั่งซั่นแหล้ว ตาสินอาจจะอยู่ในชั้นที่ 18 มันก็ได้ หนักกว่าอีก นั่นแหละ เฮามาพบมาพ้อมาเห็นแล้ว เป็นหยังเฮาคือบ่อยู่ในความรู้สึกตัวเอง แล้วเฮาสิดิ้นรนแสวงหาสิ่งใดอีก ในสิ่งทั้งหลายทั้งปวง ที่เรียกว่าธรรม ธรรม ธรรมเนี่ย เฮาสิแล่นไปหาครูบาอาจารย์ใด เฮาสิแล่นไปหาสำนักใด เฮาสิไปเชื่อไผ ไผสิเฮ็ดให้เฮาได้ เฮาต้องเฮ็ดด้วยตัวเองตั๊ว แนวทางเดียวกันแท้ๆ นั่นนะ ผู้ใดมีสติรู้อยู่กับลมหายใจเข้าออกนี่แหม เป็นผู้มีสติรู้อยู่กับลมหายใจเข้าและออก ผู้นั้นก็พ้นจากทุกข์ทั้งปวง จากการเวียนว่ายตายเกิดแหม ผู้ใดมีสติรู้อยู่ในความรู้สึกตัว หรือเป็นผู้รู้ผู้ตื่น ผู้เบิกบาน ก็ทรงฌาน อยู่ในอาการปีติปราโมทย์นี่เอง ผู้รู้ผู้ตื่นหรือผู้เบิกบาน เป็นผู้มีจิตหนึ่ง รู้อยู่เพียงอยู่ในกายของตัวเองแค่นั้นเอง คนเฮาส่วนมากมันไปอยู่ในกายผู้อื่นเนาะ แต่กี้เฮาบ่เข้าใจเด้ ไปอยู่ในกายผู้อื่น มันบ่แม่นหม่นเข้าไปในหั่นเด้ เข้าใจบ่ล่ะ ความคิด ความคิด คิดฮอดผู้นั้น คิดฮอดบักนั่นอีนั่น ลูกหลานเหลนหล่อน ผู้บ่ทันได้มีผัวมีเมียก็คิดฮอดผู้บ่าวนั่นผู้สาวนี่ เห็นบ่ล่ะ กับบางทีก็เข้าไปอยู่ในกายสัตว์ คิดถึงวัว ควาย คิดถึงกุ้ง คิดถึงปู คิดถึงหอย ใช่บ่ล่ะ โอ้ย อยากกินหอยอันเค แข้งเด้ นั่นไปอยู่ในหอยแล้ว เข้าใจว่าละบาดนี่ โอ้ย อยากกินกุ้งเด้ โอ้ย อยากกินปลาหมึกเด้ นั่นไปอยู่ในปลาหมึกล่ะ ไปอยู่ในกุ้งล่ะ อยากกินลาบงัวเด้ ไปอยู่ในงัวล่ะ หรืออยากได้งัวมาเลี้ยงเด้ นั่นก็ไปอยู่ในงัวเหมือนกัน คิดฮอดหมา ก็ไปอยู่ในหมานั่นแหละ นี่แหละ ส่วนมากคนเฮามันไปอยู่ในกายผู้อื่น มันบ่ได้อยู่ในกายตน ถ้าอยู่ในกายตนมันก็กลางหั่นตั๊ว แม่นบ่ล่ะ มันก็กลาง คิดฮอดสิ่งต่างๆ ก็ไปอยู่ในสิ่งนั้นแหละ นั่นแหละที่เพิ่นว่า จิตมีที่ตั้ง หรือสิ่งที่เราคิดถึงนั่นเอง สิ่งที่เราคิดถึงล้วนแล้วแต่เป็นสัญญาทั้งเบิด ล้วนแต่ว่าเป็นของเก่าทั้งเบิด นั่นบ่ล่ะ มื้อฮือสิเกิดหยังขึ้น มีผู้ใดคิดออกบ่ ก็มันบ่ทันได้เกิด มันสิคิดถึงอนาคตได้บ่คนนี่ มันก็คิดถึงแต่อดีต คิดถึงแต่สัญญา คิดถึงแต่ของเก่ามันนั่นตั๊ว กรรมเก่า ของเก่า การกระทำเก่าๆ เรื่องกรรมเก่า จักบัดนี้ นั่นแหละ เห็นบ่ละบาดนี่ เข้าใจบ่ละบาดนี่ เนี่ย ผู้ใดดับสัญญานี่ เนี่ย ก็คือบ่คิดเท่านั้นเองเด้ล่ะ วิธีดับสัญญา เวทยิตนิโรธนี่ ลมหายใจนั่นแหละดับสัญญา ก็มันบ่คิด จักบ่ล่ะ ถือว่าเอาหมู่พวกเฮาลึงกันมาแต่เป็นเด็กน้อยนักเรียนหมดแหละ แต่ว่าตอนนี้เฮาอยู่ในลมหายใจ หรือเฮาอยู่ในความรู้สึกโต มันก็ย่างมาหาปุ๊บ ถ้าเฮาบ่คิดมันก็บ่มีหมู่เด้เนาะ แม่นบ่ บ่มีหมู่อีก บ่มีชื่ออีก บ่มีผู้หญิง บ่มีผู้ชายนั่นอีก บ่มีหยังอีก นี่ ถ้าเฮาบ่คิด เข้าใจบ่นี่ ดับสัญญาล่ะ ความรู้สึกพอใจบ่พอใจก็เกิดบ่ได้ล่ะ แม่นว่าซั่น เวทนามันจะเกิดขึ้นมาจากไหน ก็นิโรธ นิโรธะก็ดับนั่นตั๊ว ดับคิดนั่นแหละ นั่นแล้ว เว้าบาลีมันเป็นตาคือว่า เป็นตาเข้าใจยาก เป็นตาขังเนาะ ว้าย แต่เฮาบ่คิดถึงเรื่องเก่าๆ มันจะเอาหยังมาเกิด นี่ เข้าใจบ่บาดนี่ ซั่นแล้ว คนเฮาคิดถึงแต่เรื่องมื้อวานนั่นแหละ เนาะ คิดถึงเรื่องมื้ออื่นได้อยู่บ่ บ่ได้ บ่ทันเกิด เนาะ เข้าใจง่ายบ่บาดนี่ หรือสิเอาจุตูปปาตญาณ สิเอาว่าซำนี้บ่ มันสิรู้จักหยัง ไว้เทศน์ไป กูเหม็นโทษสักคน หลวงตาลักษณ์ ย่านผีอันนั่นแล้วยังมาตดเหม็นอีก สักคนได้บาด อดเอา เพิ่นอดแฮงอยู่เด้ แต่ก็ อันสารแก๊สพิษอันนั้น มันเข้าทางในก่อนทีแรก มันอูดทางใน พอดียุ่มบ่อยู่ ปูดบัดนึง แต่ปูดค่อยๆ เด้ พอดีเฮาก็เป็นคนหูดีบัดนี้ มันบ่ปูดแล้วมันก็เหม็นพร้อมเด้เนาะ ซั่นแล้ว โอ้ย ซังคนเด้เนาะ นั่นแล้ว มันเป็นธรรมชาติ จักว่า มันบ่อยู่ มันเป็นแบบนั้นของมัน มันก็ต้องปล่อยเลย แต่ว่าก็ต้องอดเอา อดเอาซะก่อน นั่นแหล้ว มันแต่ละตลกเลย หลวงตาลักษณ์เนาะ เป็นตะขังตะขังเด้ พาหมู่ธุดงค์ไป โอ้ย อันหยังจิ้งเหลนนั่นแหละ แมงอ่อนๆ แดงๆ ดอกเนาะ มันสิตายเน่าใส่นั่นแหละ โอ้ย เอาแล้วเด้ บาดนี้เจ้าที่แรง มันอยู่บ่ได้แล้ว ไปเฮา ไป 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 ว่าซั่น ไปหม่องใดมันก็เหม็นคือเก่า ไปหม่องใดมันก็เหม็นคือเก่า ไปเทออก โอ้ย เห็นว่ามันแห้งขอรอไปแล้วซั่นน่ะ กลายเป็นกลิ่นสาบไปแล้วบาดนี้ นี่ ขนาดนั้นแหละ มื้อนี้ก็ยังมาตดอีก อดบ่อยู่บ่ ก็บ่ต้องอดตั๊ว แต่ว่าก็ต้องอดตั๊วเนาะ จักสิว่าแนวใด ก็อดซะก่อนตั๊ว มันบ่อยู่ก็จั่ง โอ้ อันนั้นธรรมดาว่า มันบ่ได้เจตนาดอก ผู้ใดเจตนาระวังได้ ตดต่อหน้าพระพุทธรูปโดยตั้งใจนี่ โดยบ่ได้รู้หยัง ปล่อยไปเลย บ่จักหยังเนาะ พวกนี้สิเป็นมีฤทธิ์ อยากว่าฤทธิ์หยัง ฤทธิ์สีดวง พวกเป็นฤทธิ์สีดวง ตดใส่แนวหลายๆ อย่างที่บ่เคารพนั่นแหละ เข้าใจบ่ล่ะ เซายากเด้ พวกมีฤทธิ์นี่ ฤทธิ์สีดวงนี่ จั่งซั้นแหล้ว นั่นแหละ มื้อนี้บอกแนวง่ายๆ หนึ่งเด้ เนาะ โอ้ย ถ้าพวกเจ้าอยู่ในตัวเองได้ ความรู้สึกอยู่กลางหน้าผากก็ซ่าง กลางหัวก็ซ่างเนาะ พวกเจ้าพ้นแล้วเด้ มันว่างแล้วเด้ ที่มันบ่ว่างก็เพราะว่ามันคิด นั่นว่าซั่น จั่งซั้นตั๊ว ว่างจากสิ่งที่ตาเห็นอยู่นี่แหม มันสิเป็นตานอกตาในก็ซ่างตั๊ว ตาจริงหรือตาเทียมก็ซ่าง มันเป็นหยังเนาะ คนเฮาเกิดเพราะว่าคิดถึงเมื่อวานเด้อ เข้าใจบ่ล่ะ บ่มีผู้ใดคิดถึงมื้ออื่นเลยดอก มันบ่ทันเกิด มีแต่เอาสัญญามาเกิดเบิดละ ไผก็ดี เห็นบ่ แต่ว่าขันธ์ห้านี่เป็นกรรมเก่า ขันธ์ห้าเป็นภาชนะรองรับกรรมเก่า เจ็บปวดแสบร้อน อายุสั้น อายุยืน อายุหยังก็แล้วแต่ เพราะว่าสิ่งที่เฮาเฮ็ดไว้แล้วในอดีต เฮ็ดอันใดได้ เฮาก็ได้อันนั้นแหละ รูปร่างหน้าตาเจ้าสิบูบี้ รูปร่างหน้าตาเจ้า เห็นบ่ บางคนเกิดมาเป็นตาขี้เดียดคือหยังนี่เนาะ ก็เจ้าของก็ทำความน่ารังเกียจใส่ผู้อื่นก่อน นะ ทุกอย่างล้วนแล้วแต่เจ้าของเฮ็ดเองเบิดเด้ บ่มีผู้ใดเฮ็ดให้ ถ้ารังเกียจเขา หาวิธีกลั่นแกล้งเขา ให้เขาเสียโฉม มันว่าซั่น จั่งซี้ ตัวเองก็พ้นจากครุกรรมอันหนัก จากบ่เนี่ย มาเกิดเป็นคนนี่เป็นเศษกรรมของมันกับหน้าตาเป็นตาขี้เดียดเนาะ นั่นแหล้ว ก็เพราะว่าความคิดนี่ได้ปรุงแต่งให้มันเป็น ใช่บ่ล่ะ เวลาเฮาเครียดคนนั้นคนนี้ ไปส่องกระจกเบิ่งเด้อ ตาแดงแน่หยังแน่ สูนสั่นเส้นไปเด้ นั่นแหละ อัตตาตัวตนมันสูนขึ้น แม่นบ่ล่ะ ความคิดปรุงแต่งขึ้นมาเด้ เนี่ย เลยเอิ้นว่าทิฏฐุปาทาน ความคิดที่ปรุงจากสิ่งที่ได้ยินได้ฟังได้รู้ได้เห็น หรือได้กระทบกระทั่งกันมาแล้วนี่ เห็นบ่นี่ ปรุงแต่งขึ้นมา เกิดความกามุปาทาน เมื่อมีความพอใจและความบ่พอใจก็อยู่นำกัน เห็นบ่นี่ อัตตวาทุปาทาน แสดงความเป็นตัวตนออกมาทางความรู้สึก รู้สึกทางกาย นี่บัดนี้ แต่ที่มันรู้สึกในใจ บัดนี้กายมันแสดงสูนขึ้นมา พับๆ ขึ้นมา นั่นแหละ ลักษณะนั้น บ่ว่าเจ้าสิเฮ็ดบุญหรือเฮ็ดบาปก็ซ่าง มันก็แสดงออกมาโดยความรู้สึกภายในนั่นแหละ เฮ็ดจั่งใดเฮาสิเบิดความรู้สึกเนาะ ว้าย บ่คิดบ่นึกก็เบิดตั๊วความรู้สึกแหม พอใจกับความไม่พอใจเกิดขึ้นไม่ได้ มันก็เป็นเฉย มันก็เป็นกลาง มันก็เป็นมัชฌิม มัชฌิมาหั่นตั๊ว มันก็อยู่กลางๆ ของมันจั่งซั้น ที่เฮาคิดถึงเมื่อวานนี่ มื้ออื่นก็เกิดเด้ รู้จักบ่ล่ะ ถ้าคิดถึงเมื่อวาน พรุ่งนี้ก็เกิด ใช่บ่นี่ คิดถึงแล้วก็ปรุงแต่งไปอยากให้ได้ให้เป็นอย่างนั้นอย่างนั้นอย่างนั้น ใช่บ่ล่ะ นั่นแหละภพเกิด แต่คิดถึงแล้วบ่มีอารมณ์ ภพก็บ่เกิดนะ จั่งซั้นแล้ว แต่ว่าทุกคนน่ะอยู่ในความรู้สึกตัว หน่วงๆ อยู่กลางหน้าผาก หรืออยู่กับลม เอานี่แหละ บ่ต้องไปอิหยังมากดอก ห้วย ถ้าคิดบ่คิดบ่นึก ความรู้สึกเกิดบ่ได้เว้ย มันก็นิพพาน มันก็ดับมันตั๊ว มันก็บ่มีที่ไป เพราะใจเฮาบ่คิดถึงตรงใด มันก็บ่มีที่มาอีก แม่นบ่ซั้น บ่มีโลกนี้ บ่มีโลกหน้า บ่มีที่ไป บ่มีที่มา ดับ สิเอิ้นว่าใดก็เอิ้นตั๊ว เพราะว่าเหนือนั้นไปมันบ่มีคำพูดหรอกเนาะ เอา สมาทาน